హాయ్ హలో వెల్కమ్ టు Bytes. పెథాయ్ తుఫాన్ తీవ్రత తీవ్రంగా మారింది. కృష్ణా, గుంటూరు, తూర్పు, పశ్చిమ గోదావరి, విశాఖ, విజయనగరం, శ్రీకాకుళం జిల్లాల్లో భారీ వర్షాలు కురుస్తున్నాయి. నెల్లూరులోనూ దాదాపు ఇదే పరిస్థితి నెలకొంది. గంటకు 28 కిలోమీటర్ల వేగంతో దూసుకుపోతున్న తుఫాను తీరం దాటే సమయంలో గాలుల వేగం గంటకు 100 కిలోమీటర్లకు చేరుతుందని, 22 మండలాల్లో భారీ నుంచి అతి భారీ వర్షాలు కురుస్తాయని వాతావరణ శాఖ పేర్కొంది. పలు జిల్లాల్లో స్కూళ్లకు సెలవులు కూడా ప్రకటించారు. సముద్రంలో అలలు ఉవ్వెత్తున ఎగిసి పడుతున్నాయి. పెథాయ్ తుఫాను ప్రస్తుతం కాకినాడకు 200 కిలోమీటర్లు, మచిలీపట్నానికి 220 కిలోమీటర్ల దూరంలోనూ ఉంది. తూర్పుగోదావరి జిల్లాకి చెందిన 6 మత్స్యకారులు సముద్రంలో చిక్కుపోగా వారిని హెలికాప్టర్ల ద్వారా తరలించే ప్రయత్నాలు ముమ్మరమయ్యాయి. తుఫాను తీరం దాటే అవకాశం ఉందని భావిస్తున్నారు. తుఫాను ప్రభావం వల్ల సోమ, మంగళవారాల్లో తెలంగాణలో భారీగా వర్షాలు కురవచ్చని వాతావరణ శాఖ అధికారులు తెలిపారు. పెరిగిన చలిగాలుల కారణంగా ప్రజలు తీవ్ర ఇబ్బందులు పడుతున్నారు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోల కోసం మా ఛానల్కి సబ్స్క్రైబ్ అవ్వండి.